우선 저스트저크 자, 음악 믹싱이랑 비트 킬링 하는 부분. 그러니까 저스트저크가 칼군무로 아까 뭐 많이 말씀하셨지만 네. 칼군무로 워낙에 유명해요. 그리고 믹싱도 그리고 안무랑 맞춰서 뭔가 비트 킬링 하는 부분도 많고, 근데 이런 부분들이 대중 여러분께 춤을 선보이기에는 굉장히 직접적이고 오락적이고 자극적으로 그러니까 전달하기가 굉장히 좋은 요소예요. 그거는 저스트저크고 저스트저크도 이미 알고 있을 거고. 그런데 이제 그 부분은 진짜 정말 더할 나위 없이 눈에 잘 보이고 좋았지만, 그리고 또 한 가지, 코치님과 그리고 멤버들의 그 팀워크가 너무 진짜 아까 영재이가 말했던 것처럼 너무 잘 섞였었어요. 그래서 그 부분도 너무 제가 아까 강조했던 그런 합과 관련된 부분이죠. 합이 너무 좋았는데 한 가지 아쉬웠던 부분이 제가 방금 전에 말씀드렸던 비트 킬링이나 음악 믹싱 그 부분으로 시작을 해서 Turn Down For What 들어갔을 때는 뭔가 조금은 많이 달랐으면 했어요. 왜냐하면 제가 또 좋아하는 곡이기도 하고 바운싱이나 그루브가 굉장히 많이 실려 있는 노래이기도 하고 한데, 물론 굳이 흠을 잡자만 하는 얘기지만은 조금 더 그루브한 그런 다른 요소가 많이 가미된 춤이나 안무가 더 들어갔었으면 제 욕심을 채울 수가 있었을 것 같은데, 굳이 꼽자면 그거 하나. 하지만 전체적으로는 너무너무 멋진 좋은 결과를 보여줄 것 같은 그런 퍼포먼스였다는 것은 확실합니다. 수고하셨습니다. 네, 감사합니다. 자, 우리 문희준 씨. 네. 일단 춤 시작하기 전부터 이렇게 어떤 춤을 보여주는 팀일까 너무 기대를 하고 봤어요. 근데 이게 다른 팀들도 이렇게 보면서 중간중간에 와 여기는 너무 좋다, 여기 이따가 얘기해야지 뭐 이런 이제 생각들을 하면서 메모를 하는데, 처음이었던 것 같아요. 이 팀은 끝까지 처음부터 끝까지 딴 생각을 전혀 할 수 없게 만드는 그런 팀이었어요. 감사합니다. 그래서 뭐 원하시는 의도대로 제 시선을 계속 빼앗았고, 팀원들이 이렇게 뭐 동작을 하다가 한 3명 정도가 이렇게 따로 나와서 춤을 추거나 이럴 때 진짜 잘 만들어진 그 공포 영화를 한 편 보는 그런 느낌이었어요. 그러니까 무섭다는 뜻이 아니고 감독이 원하는 대로 관객들을 끌고 가는 그런 느낌 있잖아요. 반전을 마지막에 탁 줄 때 그 쾌감처럼 끝났을 때 진짜 너무 아쉬웠고 조금 더 보고 싶다는 생각이 들었었고, 그리고 음악 소스에 맞춰서 되게 감각적으로 이렇게 동작들을 만드는 그 포인트들이 저는 그 동작이 되게 센스 있는 동작들이었다고 생각해요. 그래서 지금도 굉장히 기억에 많이 남고, 코치가 누구인지 팀원이 누구인지 전혀 저는 알 수가 없었어요. 그냥 한 팀처럼 보였습니다. 너무 잘 봤습니다. 감사합니다. 자, 우리 허니제이 씨. 네, 저스트저크 팀 저도 되게 오랫동안 옆에서 지켜봐온 팀이라 어떠한 점이 장점인지 너무나도 잘 알고 있는 사람 중에 한 명이거든요, 저도. 근데 이 친구들을 어떻게 코치를 하면 이렇게 정말 한 몸같이 이렇게 만들 수 있을까, 저 보는 내내 좀 그 티칭을 저도 하는 사람으로서 그 좀 노하우가 좀 궁금해지더라고요. 그 정도로 정말 너무 잘 봤고, 밸런스나 뭐 에너지나 테크닉 구성, 센스 다 모든 게 저는 완벽했다고 보고요. 네. 감사합니다. 그리고 뭐 다른 컨셉이나 이런 거 없이 진짜 그냥 댄싱 하나로 끝낸 무대인 것 같습니다. 네. 네. 감사합니다. 아주 극찬이 이어지고 있습니다. 자, 마지막으로 하휘동 씨. 예. 네, 감사합니다. 네. 등장부터 이렇게 밸런스 딱 맞춰서 키 맞춰서 하는 거부터 딱 완전 그냥 저스트저크 주니어다. 저스트저크 주니어. 저스트저크 화가 됐구나. 정말 계산돼 있고 오차가 하나도 없었어요. 이 춤에, 이 무대 자체에서 뭐 실수도 없었고, 그리고 에너지를 이렇게 하나로 만들어서 똑같이 이렇게 발산하는 게 굉장히 힘들거든요. 지금 몇 명이죠? 9분이시죠? 예, 9명. 이렇게 많은 인원이 이렇게 똑같은 에너지로 이렇게 발산을 하는 게 굉장히 힘든 부분인데 코치님들이 또 잘 조절해 주신 것 같고, 왜 이 저스트저크 코치님들이 세계에서 인정을 받는지 알 수 있는 그런 멋진 무대였습니다. 잘 봤습니다. 네. 감사합니다. 아주 극찬이 이어지고 있습니다.